저 집은 손에서 이거 컴퓨터 팔아주세요. 안 보이네? 한 칠리 했더니 매워. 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 새로 나온 머리? 응. 바람. 바람 대박이다. 무서워. 뭘 끼우는 거네? 아닌가? 이거? 응. 이렇게 180도로 펴져. 아 진짜 여기 좋다. 이거 피트 올려야겠다. 쟤 먹을 수도 없던데. 미세먼지면 어떻게 저기도 예뻤겠다. 그리고 오늘 왜 이렇게 뿌예? èó인 UAE 하길래? 욕구고 저에게 짜증나게 uno. 아름다 guzm 아까. 지금 똥 $$%$%$%$$%$%%$%$%$%$%$%$%$$%$%$$.. 저 사무수인데 지금 공구가 온다고 해서 기다렸어요. 아, 진짜 맛있어. 어머, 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 어머. 이거 뭐야? 대박. 이것도 아마 커팅이 이거는 다 되겠다. 갑자기 되게 차분해졌어. 너무 맛있어. 근데 안 그래도 여기 야채를 너무 못 먹어서 맛있었거든? 응, 응. 먹어. 이거 네가 말한 해수브라운 초과한 거야. 맛있다. 저기, 살 똑같이 기름이 잘했구나. 일단 치즈. 음, 맛있다. 미쳤지? 말도 안 드셔라? 응, 응, 응. 베이글 아니고 약간 햄버거 같아. 응, 응. 근데 나는 땀이 베이글 있어서 좋아. 음, 음. 패시브라운 추가. 미쳤지 꼭 해야 돼. 패시브라운 추가 안 하면 이 맛이 안 나요. 그러네. 맛있다. 음, 또 잘랐네. 너무 좋습니다. 다음 필요하네. 맛있다. 맛있다. 음. 맛있다, 우리. 음. 11가니까. 하나도 한 것 바꿔서. 그래? 응. 근데 맛있어. 우리 그릇에 잘 먹는다. 이거 깨끗한 것 같아. 와우. 근데 재밌겠어. 맛있어. 맛있다. 음. 약간 맹농이네. 응. 맞아. 패시브라운 때문인가? 응. 그 맛이 나. 음. 너 오이 많이 먹어. 응. 오이 너무 좋다네. 음. 이 안에 계란이 진짜 맛있다. 맛있어. 진짜 안 맛있어. 뭔 어떻게 먹는 거야? 계란이 뭔가. 약간. 멋진데? 1분씩 그런. 음. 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 맘에 쫄깃해. 좋아. 우리 사무실도 배달지. 응. 자주 먹자. 자주 먹자. 자주 너는 사무실. 소시지 톡톡 터지는 것인가? 응. 톡톡 터지는 것인가? 음. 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 피자 같다 피자. 바질 페스타루가 좋아서. 음. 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 이번엔 케이크를 먹어보도록 하겠습니다. 네. 땅땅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 땅 와. 슦쓸한. 슦 게스sınız. bn. 음. 너무 맛있다. 너무 더워. 네, 여기 있네요. 여기가 아주 엉망이에요. 정리를 하던 일이라서. 안 나오게 가리려고 했는데 안 가려. 어쩔 수 없죠. 맛있겠다. 맛있겠다. 파스타 하나랑 피자 먹을까? 어때? 다 맛있게 돼? 되니까. 약간 그런 가벼운 얘기부터 해야겠다. 맛있겠다. 버섯 향이 어마어마하네요. 약간 좀 달달한 맛인가? 아니, 우리 단짠으로 시켰네, 그러면? 잘 시켰군. 소스랑도 잘 어울릴 것 같은 느낌입니다. 전 같네요, 소스랑도. 고기, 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 고기. 맛있다. 이건 우리 후식인듯. 빵? 맛있다. 이건 우리 후식인듯. 빵? 초코쿠키 먹어볼게. 과연 우리 수진이가 먹어도 될 만한 너 사진 다 올리면 사라질 수 있을지 조심해. 날씨가 너무 더워서 오늘 이제는 내가 미쳤어. 여름이 오지 말았으면 좋겠다. 뭘 해. 이 스티커는 이것들은 이쪽으로 가서 이쪽으로 있어요. 다가가야. 여기에서 면을 넣어. 여기에서 면을 넣어버렸어. 면을 넣어. 네덜데. 아름다운. 드디어. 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 우유 일하는 공간을 바꿔가는 공간에 어떨지 모르겠어 밥을 먹으면 안될 것 같아요 밥을 먹은 거에요 밥을 먹으면 밥을 먹어야 되나? 밥을 먹으면 난다 밥을 먹어야지 밥은 먹어야지 밥을 먹어야지 다음 영상에서 만나요.